9 నెలల పిల్లల నుంచి ఎవరికి చిన్నపిల్లలకు జలుబు దగ్గు ఉంటే ఈ ఓమగుట్క పోయడం వల్ల పొద్దున ఒకసారి నైట్కి ఒకసారి పోస్తే ఆ పిల్లలకి దగ్గు అనేది తగ్గుతుంది. దీనికి కావాల్సిన పదార్థాలు: గుప్పడన్ని తులిసాకులు, 4-5 ఎల్లిపాయలు, కొంచెం ఓమ, ఒక 2 దొడ్డుప్పు రాళ్ళు. వీటిని బాగా దంచి ఇలా వీటన్నిటిని ఒక్క దగ్గర వేసి మెత్తగా దంచుకొని ఒక చిన్న కాటన్ క్లాత్లో వేసుకొని ఒక స్పూన్ తీసుకొని అందులోకి ఇంత మోతాదులో తీసుకొని చిన్నపిల్లలకి వేస్తే దగ్గు జలుబు ఉన్నా కానీ త్వరగా తగ్గిపోతుంది.